สวัสดีค่ะ สวัสดียามมื้อแลงนะคะ มาเด้อค่ะ กินข้าว อันของเก่าล่ะค่ะ มื้อนี้กินเอาะปลาดุก ทรงเครื่องปลาแดกนะคะ โอ้ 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 นึ่งข้าวฮ้อนๆ มื้อเช้าก็กินตัวนี้ล่ะ แลงมาก็กินตัวนี้ แต่ว่ามื้อนี้สิเสริมส้มผัก เจ้าของคั่นไว้นั่นล่ะค่ะ หาหม่องก่อน ข้าวก็ฮ้อน อุ่นๆ ฮ้อนนะคะ ตัวใหญ่คักพี่น้อง กินสองเทื่อ แสดงว่าแม่น้อยกินข้าวได้หลาย ผักแม่น้อยคั่นไว้ อาทิตย์กว่าแล้วนะคะ ยังกินได้เซ้อ บีบน้ำออก แช่ตู้เย็นไว้ บักพริกหน่วย มื้อนี้ตอบแฟนคลับแบบว่า บ่ทันได้ครบ บ่ทันได้อ่านฮอดคอมเมนต์เบิดนะ ลบมากับแม่กับของให้พ่อใหญ่ นี่อยากกินปลา ปลาบ้านนี่ล่ะค่ะ ทอดกับซอส ซอสหยังล่ะ ซอสอัน ซอสหอม เฮ็ดให้แล้ว ก็เลยบอกว่าเฮ็ดแล้วแล้วเด้อ แบ่งใส่กล่องให้แล้ว แบ่งใส่จานให้แล้ว แล้วเรามาต้มมันฝรั่งเอาเอง ก็จะกินข้าวแล้วค่อยเมื่อย มัก คันแม่เฮ็ดกับข้าวให้กิน มักหลาย มื้อนี้ไปเบิ่งหม่องฝึกงานนะคะ เว้าสู่ฟัง แม่น้อยสิไปบ่ ตอบเลยว่าบ่ไปนะคะ ไปเบิ่งแล้วบ่เข้ากับข่อยนะคะ ไว้ใจบ่เย็นพอค่ะ ในหั้นเฮ็ดงานมื้อละ 9 ชั่วโมงนะจ๊ะ วันหนึ่ง 9 ชั่วโมง ทำงานน่ะ 7 วันนะจ๊ะ แต่ว่าในวันเสาร์วันอาทิตย์นั่นน่ะ เฮ็ดแค่ 2 ชั่วโมง หรือว่าชั่วโมงหนึ่งนะคะ ถือว่าเฮ็ดนี่หมายความว่า ไปหม่องเฮ็ดงาน ไปเปิดเบิ่ง แล้วก็อัน เช็คเบิ่ง ผักต้นใดมันเหี่ยว ความร้อนพอบ่ เพราะว่าหม่องหั้นน่ะมันสิปลูกตลอด ปลูกตลอดปีตลอดชาตินะคะ เพราะว่ามีเครื่องทำความร้อนนะคะ มีเครื่องปรับอุณหภูมิ ซึ่งมันถ่ายให้เบิ่งบ่ได้นะคะ แต่ว่าในหั้นสิเฮ็ดงานทั้งหมดสี่คน ที่แม่น้อยเห็นน่ะ เห็นเป็นพี่น้องพม่าเฮาสองคน อีกสองคนบ่เห็นนะคะ แต่ว่ามื้อหนึ่งเฮ็ดงานสี่คน ในหั้นก็บรรจุแค่สี่คนนั่นแหละค่ะ ในตอนนี้นะคะ ปลูกผักอีหยัง ปลูกผักไร้สารพิษนะคะ ทุกผักที่ปลูกเนี่ย พื้นที่บ่หลายดอกพี่น้อง บ่ใหญ่พอ บ่ใหญ่หลายปานใดดอก หน้าหนาวหน้าร้อนเขาก็ปลูกกันตลอด แต่ผักที่ปลูกตรงนั้น บ่ได้นำออกข้างนอกนะคะ ผักที่ปลูกตรงนี้ส่งโรงแรมนะคะ ส่งโรงแรมที่แม่น้อยถ่ายให้เบิ่งว่าข้างหลังแม่น้อยน่ะ ข้างหน้าหม่องปลูกผักนี่แหละค่ะ ขายส่งตรงนั้นนะคะ ถามว่าแพงบ่ แพงค่ะ ถามว่าคุ้มค่ากับการเขาดูแลบ่ค่ะ สมควรให้เขาละค่ะ มันแพง แต่ว่าโรงแรมตรงนั้นก็เป็นโรงแรมระดับหรูหรานะจ๊ะ ฉะนั้น เมื่อเขาสั่ง มื่อเขาสั่งผักจากตรงนี้ไป อาหารจานหนึ่งก็แพงคือกันนะคะ น่า แม่เบิ่งดอก แม่น่าบ่ผัดซา บ่ผัดซาคือบ่เข้ากับข่อย คนละทาง ก็เลย พอเบิ่งกลับมาแล้วก็เลยมาคุยกัน แต่ละคนก็สิไปแต่ละหม่อง ในห้องแม่น้อยน่ะเขาให้แบ่งไปนะคะ มีทั้งหมดสี่กลุ่ม สี่หม่องที่ให้ไปเลือกนะคะ บางคนก็ไปตีเหล็ก บางคนก็ไปฟาร์มเลี้ยงสัตว์ บางคนก็ไปหม่องทัวริสต์มานะคะ กับภาษา มันก็เข้ากับบางคนที่เขาชอบ บางคนก็บ่เข้า ก็บ่เป็นหยัง เพราะว่าครูให้ไปเบิ่งนะคะ ว่าเขาพอใจอยากไปบ่ คันเขาอยากไป เขาก็จะเฮ็ดเรื่องส่งเขาไปนะคะ ว่าแม่น้อยเบิ่งแล้ว แม่น้อยว่าบ่ no no บ่คือ แต่ว่าถ้าเจ้าฝึกงาน ถ้าเจ้าเก่งเขาบรรจุนะคะ เขาให้เฮ็ดงานอยู่นะคะ ถ้าคุณมีความสามารถเพียงพอ เขามีงานให้คุณทั้งปีนะจ๊ะ ใช่ ค่อยให้เอาแล้ว ถามว่าเฮ็ดงานเสาร์อาทิตย์น่ะ ได้เงินบ่ได้นะคะ ได้เป็นชั่วโมงนะคะ หม่องที่แม่น้อยไปหม่องปลูกผักน่ะ แค่มาเบิ่งอุณหภูมิ เบิ่งน้ำ ผักตัวใดต้องการน้ำ บ่ต้องการน้ำ เสาร์อาทิตย์ แต่ว่าเฮ็ดแค่ชั่วโมง 2 ชั่วโมงเท่านั้นนะคะ แล้วกลับบ้าน เขาก็จะผลัดกันนะ สี่คนก็สิเข้ากะกันว่า ไผสิมาอาทิตย์นี้ อาทิตย์หน้า ไผสิมา ก็ครบ 4 อาทิตย์พอดีเดือนหนึ่งนะคะ มันจะหมุนกันพอดี บ้านนี้ก็ การเฮ็ดงานเนี่ยเริ่มต้นแต่ 7 โมงเช้า เลิก 4 โมงเย็นนะคะ จริงๆ เฮ็ดงานจริงๆ น่ะ 8 ชั่วโมง แต่เขาบวกเวลาพักเที่ยง พักกินข้าว พักเบรกเจ้าน่ะ อีก 1 ชั่วโมง บวกไปเลยนะจ๊ะ ก็เท่ากับว่า เจ้าต้องทำงาน 5 วันน่ะ อาทิตย์หนึ่ง 45 ชั่วโมงนะคะ ในสำหรับหม่องที่ปลูกผักนะคะ แต่ถ้าเป็นร้านอาหาร ที่แม่น้อยเฮ็ดน่ะ 43 ชั่วโมงครึ่งต่ออาทิตย์นะคะ เพราะร้านอาหารเขาก็สิบอกเวลาเจ้าขี้เจ้าเยี่ยวนำนะ ทุกหม่อง แต่ว่าแล้วแต่งานที่เขาเฮ็ด เขาจะมีจดเวลาไว้ สำหรับเขาขี้เขาเยี่ยว เขากินกาแฟกาแฟอยู่นะ การเฮ็ดงานก็โอเค เงินเดือนก็โอเค ภาษีก็โอเคเนาะ ภาษีก็จ่ายได้เดือน ซึ่งมันต้องจ่ายอยู่แล้ว เพราะว่าเราจ่ายเพื่อสวัสดิการเรานำ หมุนเวียนพัฒนาประเทศ อย่างแม่น้อยผ่าตัดจังซี้ แม่น้อยเสีย 300 หนึ่งเนาะ 300 ก็คิดเป็นเงินไทย 1,500 ไป เท่านั้น ค่าห้องค่าอาหาร อาหารก็เลือกกินได้ ไปโรงแรม อยู่โรงพยาบาลก็ได้ ค่าหมอ ค่าผ่าตัด ค่าทุกอย่าง จ่ายแค่ 1,500 นะคะ ถามว่าเหมือนกันทุกคนไหม เหมือนกันค่ะ บ่ว่าเจ้าสิรวยสิจนนะคะ ไปกินข้าวเหนียวแล้วติดมือข่อยนี่ มันเป็นหยังมื้อนี้ เอา พอใจแล้ว เป็นการนำมาบอกเล่าเนาะ ก็ดีค่ะ เรากลับไปโรงเรียนนะคะ อากาศก็หนาวเข้า หนาวเข้า มื้อนี้ไปอ่านคอมเมนต์เลย มันมีหยังสิมาตอบพี่น้องได้มื้อนี้ ถ้ามีเวลาแล้วค่ะ กลับมาฮอดบ้าน แล้วก็จะกินข้าวบ่อัดแบบ ผู้ถ่าก็สิถ่าอีกแล้วเนาะ มา อัดก็อัดก็กินของเก่าอยู่แล้วเนาะวะ มันมีแนวสิเว้าสู่ฟัง มื้อนี้ไปอิหยังมาแหน่ โอ้ ข้าวปานเด็กน้อยมัน มือบ่มียางซะเนาะมัน ว่าสิไปเที่ยวเรือ เดี๋ยวเช้าแลงกลับ ยังไงสิไปซื้อยาสูบ ไปกินข้าวแลงอยู่ในเรือ โทรไป เรือบ่เต็ม แต่ว่ารถเต็ม รถที่มารับอยู่เมืองแม่น้อยอยู่นี่เต็ม รถที่สิมารับไปลงเรือค่ะ อดนะคะ อาทิตย์นี้ แฟนๆ ทั้งหลาย ก็เลยไม่ได้ดูว่ากินข้าวบนเรือ กินอะไรมั่งนะ ไม่ได้ไป เพราะว่ามันบ่มีรถ ว่าจะไปเช้านี้นะคะ ก็เลยเบรกไว้ ขอกินส้มผักก็นี่เลยนะ ไม่ได้หมกเม็ดนะจ๊ะ เห็นๆ เลยนะ บักเผ็ด มันบ่จะคือเก่าแล้วพี่น้อง ย่างหัว ย่างอีกตอนหนึ่งบักใหญ่ ปลาตัวใหญ่ค่ะ มันจะแบ่งเฮ็ดกับการบ่อิ่ม เฮ็ดแล้วก็เป็นภาระเจ้าของ ยังว่ากินบ่เบิดก็ต้องกินให้หมด มื้ออื่นเช้าเพิ่นเริ่มเยอะกันนึง ขอไปโรงเรียนคือ รองท้อง บ่ห่อข้าวมื้ออื่นเลยค่ะ บ่ายโมง ศุกร์วันศุกร์เรียนแค่บ่ายโมงนะคะ ช่วงปิดคริสต์มาส ไปหาปีใหม่น้อย ปีใหม่ใหญ่นี่ มีการบ้านให้นะคะ ทำแบบการบ้านไปส่ง เงินเดือนยังรับเหมือนเดิมนะคะ ดูแลใจใส่ได้แล้วนะ จุ๊บจุ๊บ